알아자라. 아, 그렇게 들어가긴 한 거야? 근데 그렇게 빼는 게 맞긴 맞아요? 그러면은 그 어헤시브이 이렇게 붙어 있더라고. 그래서 해줄게요. 그러면 손톱 나간다. 그냥 나를 믿어봐요. 나의 손톱을 믿어봐. 네 손톱 나가면 네가 아프지. 그래서 그렇지. 나의 손톱을 더 믿어봐. 뜨겁게 해야 될지도. 헐? 나의 손톱을 믿어봐. 더 녹이자. 아니야. 형 진짜 잘했어. 진짜 잘했어 형이. 떨어져? 네? 떨어지네? 이런 씨. 이 형이 진짜 온도를 잘해서 근데 띠끼기 쉬운 거야. 내가 많이 했잖아 이런 거를. 사람들이 맨날 내가 얘기하면서 내 손톱은 만능 손톱이라고. 칼보다 좋은데? 형, 자 일단 나 이만큼 해놨어. 어. 여기서 더 내가 해서 부러지진 않겠지? 아니, 그러니까 부러지는 게 아니라 이게 맞는 거죠? 응. 중간에 뭐 낀 거 없어. 없어? 없어? 없어. 확실해? 응. 얘는 그냥 다 어헤시브로 돼 있더라고. 희한하게. 그럼 살살 해야 돼. 근데 안 녹아서 그럴 수도 있어. 좀 더 녹여야겠네. 여기는 아니야. 분리됐어. 그건 녹인 게 아니에요. 이거 테이프는 내가 있으니까 걱정 안 해도 되고 살살 떼면 돼. 없다니까? 오, 이렇게 생겼구나. 그래서 여기 테이프는 내가 테이프. 그럼 얘는 끝. 오호, 신기하군. 그래서 여기서 이거를 띈 다음에 야, 근데 이거를 100불 받겠지. 당연히 100불 받겠지. 내 생각엔 그 정도 달라 할걸? 물어봤어요? 알아봤어? 안 한대. 근데 전화기 바꾸래. 그래서 하는 거야. 요새는 그래, 맞아. 해달라고. 오우씨. 돈 준다는데도 안 하지. 그러니까 배가 불렀어. 왜 그래? 다른 저거 없어 너? 뭐야? 그거 어디 갔어? 드라이버 세트. 그거 어딘가 있어. 내가 잘 몰라. 가물가물하냐? 그거 어딘가 있는데 아이씨. 내 거 갖고 올 거. 어딘가 있는데 여기 있어봐요. 여기 핸드폰 수리하고. 얘 될 것 같은데 얘가 씨 먹으려고 그러네. 먹어. TV 먹어. 나와라. 야. 오케이 바리. 얘를 떼어줘야 되나? 배터리를 먼저? 설명서 안 봤어요? 몰라. 유튜브로 봤는데 문제는 내 전화기가 뒤져서 유튜브를 지금 못 본다는 거야. 그럴 수 있지. 그치. 그게 최대의 단점이지 지금. 뭐 근데 어차피 나사 3개인데 설마 걔가 했을 때는 6개 같았는데 뭐 되겠지. 미국 애들은 나사가 모자르고 한국 사람들은 남아. 남아. 항상 남아. 야, 3개로 되잖아. 이렇게 되는. 구멍은 다 박았는데 이상하게 2개가 남네? 뭐 그런 거지 뭐. 근데 작동하는데 문제 없어. 희한하게. 내가 옛날에 그걸 사수한테 물어봤지. 왜 이거 항상 남아요? 그랬더니 사수가 하는 말. 너 한국 사람이지? 네. 정상이야. 아 예.
이거는 그냥 손톱으로 띄면 되나? 뭐? 되네. 네, 손톱으로 떼는데요. 아 예. 끝. 조심은 해야 되겠지만. 이런 다음에 얘 2개 뽑고 3개. 야씨 이제 살다 전화기 포트까지 가는구나 내가. 내 너- 건 내가 해야지 뭐. 그러게. 어쩔 수 없지 뭐. 돈 주고 해달라고 그래도 싫다는데 뭐. 안 그러냐? 돈이 싫은 게 아닐까? 배가 부른 거야. 아는 핸드폰 가게 전화해봐서 거야? 그 형 그 LA 안 한대. 아 저기 형보다 형이 아니지 않나? 나보다 형이야. 진짜요? 한 살인가 2살 위야. 아 그 형이? 응. 그러면 뭐 7574야? 74. 7574야? 아 75겠다. 왜냐면 션형한테 형이라고 하잖아 그냥. 그러니까 75겠다. 근데 안 하신대. 그래서 왜 안 하세요? 그랬더니 파트가 빼. 오씨. 날라다니는데. 조심해야지. 아니 응 이건 내가 붙여줄게. 이게 왜 안 하냐고 이걸. 아이폰은 하잖아 그쵸? 지금도 해? 그 형 수리? 없대 이제는. 그쵸 거의 수리가 없으니까. 파트가 없대. 아 파트가. 아이폰 13도 없대. 떨티는 갈아봤는데 안 맞는데 크게 기억 안 나. 파트가 안 나온대 더 이상. 그러면은 문 닫는 거야? 아니면 모르지. 모자 팔고 그러잖아 그냥. 응. 땡큐. 좀만 더 들어가야 되는데. 들어가 있냐? 형도 나랑 비슷하게 손들어서 쉽지 않지. 나도 맨날 잘들었는데. 아니 형 나사 박지 마. 왜? 나사 박지 말고 플렉스 케이블을 꽂고 충전을 해보라니까요. 케이블만 딱 꽂고 이렇게 해줄게. 박아야 될 것 같은데? 네? 박아야 될 것 같은데? 안 받고 해도 돼요. 그냥 거기 이렇게 밑에서 꽂아보고. 그러니까 꼭 거기 아니면은 PD 20W. 그냥 그 상태로 헬렉스 케이블 꽂은 다음에 들고 꽂아봐요. 꽂고 화면 켜보면 되지. 테스트를 먼저 해봐야지. 꽂았죠? 아 반응이 없네? 있어봐요. 이렇게 어차피 키면 안 켜져 그거. 그래도 반응이 없네? 기다려봐. 이거 아닐 수도 있잖아. 그래도 반응이 없네? 이거 충전 되는 거야? 네 전화기 갖고 와봐. 그치. 혹시나 해서. 아닌가? 되는데? 이제 안 될 수도 있을 수도. 아닌데? 안 되지 않는데? 돼야 될 텐데. 얘를 먼저 잠가 보자. 보드만 음, 고정을 시키자. 그래. 충전돼. 겁나 빠른 거예요. 원아워 충전이. 왜냐면 그라운드가 안 돼서 안 될 그래, 수도 있잖아. 나도 지금 그 생각한 거예요. 이렇게 돼 있으면 여기 얘네가 닿아야 될 수도 있거든. 얘네가 그라운드니까. 이거 괜찮죠, 이 패드. 이거 다 용도는 되면 뭐. 안 될 수가 있냐 근데? 어? 안 될 수가 있냐?
아니 차징 포트 문제가 아니면 안 될 수도 있는 거죠. 차징 포트가 아닐 리가 뭐가 있어. 예. 기들. 뭐 혹시 모르니까. 켜보자. 안 켜져요. 왜 안 켜져? 삼성은 켜지는데? 그러면 형 배터리가 있었구나. 완전 제로가 아니었나 보네. 응, 50 몇 프로 있었어. 그러면은 켜서 확인해 볼 수 있죠. 삼성은 완전 배터리 방전되면 바로 안 켜져. 1% 되기 전까지. 응. 1%는 아니고. 일단 얘를 빼봐. 설마 내가 바보같이 나간 거를 다시 낀 건 아니겠지? 아이씨, 이거 또 떠. 뭐? 물 들어갔다고. 포트가 아니야 그럼? 아니 그게 뜰 게 뭐가 있어? 봐봐요. 메인에서? 메인의 모이스처라이저면 이거 봐. 씻어야지 다시. 끄지 말고 그냥 켜봐요. 그냥 전화기만. 왜? 켜져 있는 상태에서. 메인보드 이 선에 모이스처리 들어갔다고? 포트 괜히 샀네? 물이 들어가서 달 수 있는 게 이것밖에 원래 없잖아. 이게 물이 아니잖아. 원래 물이 있으면 이게 빨개진다고요. 아 그래? 요게 여기 그게 있어서. 그럼 뭐가 나갔다는 거야? 근데 와를 저기가 있으면 안 돼. 응. 알았어. 몇 번을 뜨는 거냐 너. 안 돼. 안 먹어. 저게 프로텍션이 걸려서 안 먹어. 혹시 전화기 리셋 해봐요. 그러면 그거 빼고, 그러니까 전화기를 없애는 거 아니고 그냥 리셋 할 수 있잖아. 그냥 저기 뭐지? Firmware? 아니 저 세팅 들어가면. 이렇게 하면 리셋 된다고 그러던데. 아 그래요? 난 모르겠네. 난 그거 하기 싫단 말이야. 엑서빌. 그거 아닐 것 같아. 오케이. 일단 꺼. 오케이. 그럼 얘는 문제 없다. 얘는 물이 안 들어갔다. 그러면 켜지긴 켜지네. 다 뺐는데. 뭐 켜지기만 하면 돼요. 배터리하고만 연결해서 켜지면 그 파트가 에러면 그 문제가 물이 뭐 들어갔습니다 뜰 텐데, 그게 에러가 아니면 안 뜰 거 아니에요. 뭐 카메라든 뭐든 뭔가 연결돼 있는 부분이 나서 이게 하나 저런 거 잘못해서 뚜껑 깨지잖아. 이거 그냥 차징 포트 딱 바꾸고선 끝. 그럴 수 있으면은 베스트 그러려고 그랬는데 그게 리졸트였지만 아니네. 인생 봉으로 먹기 안 하네 절대. 좀 인생 좀 편하게 Nothing is 살자고. free지 뭐. There's no free lunch. 좀 인간적으로 좀 편하게 살자고. 이거 왜 이렇게 오래 걸려? 그럴 수도 있어요. 그 전화기가 얘네들이 뭔가 연결이 안 되고 그러면 로딩이 오래 걸릴 수 있더라고. 그래? 예를 들면 지금 얘 같은 경우는 와이파이 아답터잖아요. 이런 거 이제 그 디바이스를 못 찾아가지고 좀 오래 걸릴 수도 있어. 근데 얼티멀리 로딩은 될 거예요. 되긴 하네. 우리 회사 로고.
이쁘구만. 이쁜 걸 두째치고 고장 좀 안 나게 좀. 그럼 내가 PC를 만들어서 그 하려고 했잖아요. 지금 저 중국에서 갖고 오는 거. 응. 아 이거 녹화? 응. 어차피 말 따로 낼 거 아니야? 뭐 그래도 상관은 없지만. 야, 너 켜진 거냐? 이씨, 어디 갔어? 그래도 모이스처. 아니 이게 왜 뜨냐고. 메인보드가 간 거야? 배터리 없는데? 꽂힌 게 없는데? 펌웨어 업데이트 해봐요. 업데이트가 있어? 아 있는지 보고 봐. 삼성 들어가서. 팩토리 리셋 해야 되는 거야? Possibly. 아씨, 다른 삼성 전화기 없죠? 없어. 그러면 해줄 내 거 전화기에다 옮겨서 해줄 수는 있는데 옮겼다가 다시 옮기면 되지 데이터를. 삼성 스마트 스위치를 써서. 사진밖에 없어 그래도. 아 그래요? 응. 크게 날릴 거는 사진밖에 없는데 동영상이랑. 뭐 그거 날려도 그렇게 큰 문제는 안 되는데. 아, 개 짜증나네. 아니 차징 포트에 그게 안 들어갔는데 왜 씨 그게 뜨냐고. 다시 꺼. 다시 샷다운. 오케이. 얘도 그냥 빠지는 거지. 네. 그 빠진 상태에서 킬 수 있는 부분들 다 해보라는 거죠. 어딘가 부착된 것 때문에 그런 건지 말 그대로 소프트웨어 때문에 그런 건지. 이제 소프트웨어가. 얘가 배터리겠지 얘가? 아 형 찾아봤어요? 뭐? 뭘 찾아봐? 구글이나 유튜브에 이거 가는 것만 찾아봤지? 그 메시지에 대해서. 아니. 찾아봤어요? 그럴 수도 있잖아. 혹시 소프트웨어적인 문제로다가. 근데 아까 뭐라 그랬는지 기억이 안 나. 얘는 안 켜지네. 그러니까 뭔가 그 배터리랑 연결되는 부분이 있을 거야. 얘 띄고선 안 되네. 아 진짜? 응? 제발 제발 안 떴어. 안 떴어. 왜? 그걸 뺐다가 다시 꼈다고? 그래서 그런 거야? 똑같은 모델이에요. 똑같은 모델. 항상 아버지가 하시던 소리. 소 뒷걸음 치다가 쥐 잡았다고. 그 꼴이네. 자, 이제 아버지가 필요한 건 케이블 써도 되고 아니면 HDMI 케이블 쓰면 돼요. 케이블 쓰면 돼요. 이건 여기고. 이거 뚜껑을 닫아주세요. 오케이.
됐어. 켜졌어? 이거 다시 뺐다가 응. 다시 꽂았더니 응. 안 떠. 그게? 어. 메시지가? 어. 왜? 나도 몰라. 최고인데? 그럼 됐지 뭐. 그리고 그러게. 일단 안 뜨면 된 거잖아요. 됐는데 기분 나쁠 이유는 없잖아. 됐는데 기분이 나쁘긴 하지? 아이씨, DP 케이블이 없어. 다 꽂았어. Let there be light. 내가 저는 포토를 해서 봤어요. Final test. 얘 너무 누렇고 좀 파란데 그렇죠. 포토가 제일 낫지 않아? 야. 어? 그거는 왜 안 뜨는데 왜 안 출적이 되는데 씨. 된다. 오케이 바리. 충전되고 clear. 나이스. 오케이. 이런 디바이스는 있잖아요. 3.0에다 안 꽂는 게 좋아요. 차징 빠졌는데? Power off. 별씨. 이리 하여 고쳤는데 어떻게 하다가 고쳤는지 모르겠습니다. 뭐 생각할 수 있는 거는 그 메인 케이블에서 뭐 약간의 모이스처가 있었을 수도, 그래서 쇼트가 나거나 아까 전에 그거를 띄웠을 때 다시 접촉했으니 그래서 된다 가 가장 생각할 수 있는 거고, 뭐 얘는 멀쩡한 파트니까 다시 세이브.